मन को ब्लू कलर कॉम्बिनेशन लो बॉर्डर अच्छे चूँगी मन को मल्टी कलर तो बॉर्डर अत క్లాత్ అయితే చాలా స్మూత్ గా ఉంటుందండి. నెక్స్ట్ వచ్చే చూడండి రెడ్ అండ్ yellow కలర్ కాంబినేషన్ లో ఉంటుంది. ఇది వచ్చేసి మనకు పల్లు అండి. బ్లౌజ్ వచ్చేసి మనకు ప్లేన్ లో అయితే ఉంటుంది. బనారసి పల్లు ఎలా ఉంటుందో ఆ విధంగా అయితే ఉంటుంది. మొత్తం లైన్స్ ప్యాటర్న్ లో చిన్న చిన్న ఫ్లవర్స్ తోటి మనకి ఈ కలెక్షన్ ఉంటుంది. నెక్స్ట్ వచ్చే చూడండి మనకి కలర్ కాంబినేషన్ చాలా యూనిక్ గా ఉంది. దీని మీద ఫ్లవర్స్ కూడా చూడండి రెడ్ అండ్ గ్రీన్ కలర్ తోటి మనకు ఫ్లవర్స్ ఉన్నాయి. దీని లటకన్స్ కూడా చాలా హెవీగా అయితే మనకు డిజైన్ చేశారు. చూసారు కదా చిన్న చిన్నగా ఫ్లవర్స్ తోటి మనకి కలెక్షన్ ఉంటుంది. अंदर की नमस्कार वेलकम बैक टू केसरिया टेक्सटाइल कंपनी. मैं केसरिया टेक्सटाइल कंपनी नीचे 365 रोजल नड़चे कलेक्शन अच्छे तस्कोचा 365 रोजल कलेक्शन ना काटन कलेक्शन काटन कलेक्शन मेन सूती काटन कलेक्शन तस्कोचा चूँगी चाला स्टाक वार्थ स्टाक वे इपड़े मन को बतकम पंडी कदा अदेन नवरात्रि दसरा दिवाली उबी सीजन में एवरना बिजनेस स्टार्टअप चेयरेंटे खचिता प्रती कलेक्शन उबटी मेमच्चे प्रती सैक्न प्रती कलेक्शन चला स्टाक रेडीसा अवी मैनुफैक्चरिंग रेट के अस्म काबी अकड़ा पर्चे चेयक मैनुफैक्चर दर पर्चे चेयर सूरत बिग्गेस्ट मैनुफैक्चर एवरू अंत केसरिया टेक्सटाइल कंपनी मन को तक धरल वे प्रति प्रोडक्ट इतनी चक्कर मारजि पेको एक्व प्राफिट वारे चाल कलेक्न वचैई सूती काटन इवन प्रिंटेड कलेक्शन अंडी प्रिंटेड फ्लवर् पैटर्न कावाल इला मैंगो पैटर्न कावाल डार्क कलर्स लाइट कलर्स बांदनी कावाल प्रति कलेक्शन अत उ इवन नीन वीडियो ओपन चे चूपाले चाल कष्ट काबी वार्ई कलेक्शन अच्छे चूपा चूस चूँ सेक्शन मोत्तम मन को सूती काटन कलेक्शन कनबड़ती कलर डिजन वेरे का मन दर उ इक पैकिंग अच्छे चूँ इलाक बॉक्स पैकिंग वस्तु मिनिमम 10 पीसेस तो उ इला चक्कर बॉक्स पैकिंग इला कवर पैकिंग कावाले इला कवर पैकिंग डिजन बटी कलर ने बटी मन दर पीसेस उबी सैटी खचिता सैटे पर्चे चेयली सैटे सैट पर्चे चेयरेंटे अला का ऑनलाइन पर्चे चेसिनट्लयिते एवरैना फोन चेसी मीरु पर्चे चेयाली अनुकुंटे मिनिमम अयिते खच्चितंगा 10000 अयिते पर्चे चेयाली. इक्कडिकि वच्चिनट्लयिते इला ओक्क सेट कूडा मीरु अयिते तीसुकोनि वेल्लोच्चु. काकपोते ऑनलाइन पर्चेस अयिते खच्चितंगा 10000 अयिते चेयाली. सिंगल कोसम अयिते एवरु काल चेयदु. ए तीसुकुन्ना होलसेल गा मिनिमम 10000 तीसुकोवाली. ఈ రోజు సూతి కాటన్ లో కొన్ని కలెక్షన్స్ అయితే తీసుకొచ్చాను కదా అవన్నీ అయితే మీకు చూపిస్తాను. మీ బిజినెస్ గ్రోత్ కావాలంటే సారీస్ లో వెరైటీస్ అయితే పెట్టాలి. మన దగ్గర డైలీ వేర్ సారీస్ బనారసి వర్క్ అలాగే కాటన్ సూతి కాటన్ ఇలా చాలా కలెక్షన్స్ అయితే ఉన్నాయి. అలాగే ఫ్యాబ్రిక్ లు కూడా మీకు ఎలాంటి ఫ్యాబ్రిక్ కావాలనుకున్నా కూడా మన దగ్గర ఉంటుంది. సూతి కాటన్ లో కూడా చూసినట్లయితే మన దగ్గర ప్రింట్ ఉంటుంది, వర్క్ ఉంటుంది, ఫాయిల్ ప్రింట్ ఉంటుంది, సీక్వెన్సీ వర్క్ ఉంటుంది, సరోస్కీ వర్క్ ఉంటుంది, ఎంబ్రాయిడరీ వర్క్ ఉంటుంది. ఇలా చాలా కలెక్షన్స్ అయితే ఉన్నాయి. అవన్నీ కలెక్షన్స్ నేను మీకు డైలీ వీడియోస్ ద్వారా తీసుకొస్తున్నాను कदा अलाकोचना अन्नी कलेक्शन चूप्चे कष्टी वीडियो काल द्वारा सिलेक्शन वीडियो काल केस्टर यह सीजन में बिजनेस स्टार्टअप चेयरेंटे डैरक्टारे वैसे प्रती कलेक्शन चूड़ा मन केसरिया टेक्सटाइल कंपनी मोतम तिरी मार्निंग नीचे ईवनिंग वरुक मोतम तिरी एला कलेक्शन कावाना इला चतो पट्टी चूड़ा कनल तो चूसी कलेक्शन कावाना लेटक सूरत को विजिटी रेन वाले ऑनलाइन पर्चेज చేసేయండి. ఫస్ట్ కలెక్షన్ అయితే మీ కోసం చూపిస్తున్నాను. సూతి కాటన్ లో వచ్చేసి మనకు బ్లూ కలర్ కాంబినేషన్ లో బోర్డర్ అయితే చూడండి. మనకు మల్టీ కలర్ తోటి బోర్డర్ అయితే ఉంటుంది. క్లాత్ అయితే చాలా స్మూత్ గా ఉంటుందండి. ఈ కలెక్షన్ వచ్చేసి మనం ఎనీ టైం అయినా కూడా సేల్ చేసుకోవచ్చు. చూసారు కదా కలెక్షన్ కూడా कलर चाला यूनिक चूँगी पल्लू वे चाला यूनिक मन को चेक्स पैटर्न उ प्रिंट मन के साल वाश्ना पो कलर मन को वाश्ना अलागे उ इंदो इंका मन को डार्क कलर्स लाइट कलर्स मन दर अवेलेबल नेक्स्ट कलेक्शन चूँ ग्रे कलर कांबिनेशन फ्लवर् पैटर्न तो मन की कलेक्शन उ इंदो पल्लू चूस चूँ मन को रिच पल्लू बनारसी पल्लू एला उ विधा अत मोतम लाइन पैटर्न चिना फ्लवर्स तो मन की कलेक्शन उ. नेक्स्ट वे चूँ मन को सूती काटन फॉइल प्रिंट कलेक्शन चूसर कदा चिना फ्लवर्स तो मन की कलेक्शन उ रिच पल्लू कॉन्सेप्ट मन को कलर कॉम्बिनेशन चूँ ग्रीन अंड पिंक कलर कॉम्बिनेशन तो मन की सारी कलेक्शन उ इला प्रिंटेड कलेक्शन मन दर चला वेरईटी उन्ई वर्क विषयानी चूँ वर्क मन की लाइट कलर कॉम्बिनेशन तो इला एम्ब्रॉयडरी फ्लवर्स उ अलगे सरोस्की वर्क उ अलगे
మనకు టసల్స్ కూడా అవైలబుల్ గా ఉన్నాయి. చూసారు కదా ఇందులో అన్ని లైట్ కలర్స్ ఉంటాయి. ఒకవేళ మీరు కావాలనుకుంటే డార్క్ కలర్స్ కూడా చూడొచ్చు. వీడియో కాల్ ద్వారా కూడా మీరు సెలెక్షన్ చేసుకోవచ్చు. నెక్స్ట్ వచ్చేసి చూడండి మనకి కలర్ కాంబినేషన్ చాలా యూనిక్ గా ఉంది. దీని మీద ఫ్లవర్స్ కూడా చూడండి, రెడ్ అండ్ గ్రీన్ కలర్ తోటి మనకు ఫ్లవర్స్ ఉన్నాయి. దీని లెటర్స్ కూడా చాలా హెవీగా అయితే మనకు డిజైన్ చేశారు. ఇక బ్లౌజ్ విషయానికి వస్తే చూడండి, బ్లౌజ్ వచ్చేసి మనకు ఆపోజిట్ లో మనకు బ్లౌజ్ అయితే డిజైన్ చేశారు. శారీ అయితే చాలా స్మూత్ గా ఉంది, మీరు ఎన్ని సార్లు వాష్ చేసినా కూడా కలర్ పోదు. క్లాత్ కూడా ముడత రాదండి, అలాగే ఉంటుంది. మనం సూతి కాటన్ శారీ కలెక్షన్, మెయిన్గా కాటన్ శారీ కలెక్షన్ కొంచెం గంజి పెట్టి వాష్ చేసామనుకోండి, ఐరన్ చేసామనుకోండి, ఎప్పటికప్పుడు కొత్త దానిలాగా అయితే కనబడుతుంది. కాబట్టి మనం వేర్ చేసినట్టుగా ఎంత నీట్గా క్లీన్గా వేర్ చేస్తామో వాష్ చేసేటప్పుడు కూడా అంత నీట్గా క్లీన్గా వాష్ చేసామనుకోండి, కలెక్షన్ అయితే అలాగే ఉంటుంది. ఇది పెళ్లిళ్ళ సీజన్ కాబట్టి పెళ్లిళ్ళ సీజన్ కోసం మీరు హెల్లో కలర్ శారీస్ కోసం చూస్తున్నారా, ఈ శారీ కలెక్షన్ అయితే బాగుంటుంది. దీని మీద మనకు ఎంబ్రాయిడరీ వర్క్ కూడా చూడండి, చాలా హైలైట్గా డిజైన్ చేశారు. పళ్ళులో వచ్చేసి మనకు హెవీగా వర్క్ ఉంటుంది. శారీ మొత్తం వచ్చేసి ఇలా నార్మల్గా అయితే మనకు వర్క్ ఉంటుంది. నెక్స్ట్ వచ్చేసి చూడండి పింక్ కలర్ కాంబినేషన్లో మనకు చెక్స్ ప్యాటర్న్ తోటి జిగ్జాక్ ప్యాటర్న్ తోటి ఈ కలెక్షన్ ఉంటుంది. దీని బార్డర్ వచ్చేసి మనకు బనారసీ బార్డర్ లాగా ఉంటుంది. చూడండి కాఫీ కలర్లో వచ్చేసి బనారసీ బార్డర్ లాగా ఉంటుంది. సేమ్ థ్రెడ్ వర్క్ తోటి, కాఫీ కలర్ థ్రెడ్ వర్క్ తోటి మనకు శారీ మొత్తం డిజైన్ ఉంటుంది. పళ్ళులో వచ్చేసి మనకు హెవీగా వర్క్ ఉంటుంది. శారీ మొత్తం వచ్చేసి హాఫ్ హాఫ్ అయితే వర్క్ ఉంటుంది. ఇక మనకు పళ్ళులో వచ్చేసి టసల్స్ కూడా అవైలబుల్గా ఉన్నాయండి. బ్లౌజ్ కూడా వచ్చేసి సేమ్ కలర్ కాంబినేషన్స్ తోటి బ్లౌజ్ ఉంటుంది. శారీ వచ్చేసి కూడా మనకు 630 అయితే ఉంటుంది. నెక్స్ట్ వచ్చేసి చూడండి రెడ్ అండ్ హెల్లో కలర్ కాంబినేషన్లో ఉంటుంది. ఇది వచ్చేసి మనకు పళ్ళు అండి. బ్లౌజ్ వచ్చేసి మనకు ప్లెయిన్లో అయితే ఉంటుంది. శారీ మొత్తం వచ్చేసి ఇలా మనకు లైన్స్ ప్యాటర్న్ తోటి శారీ అయితే ఉంటుంది. చూడండి చక్కగా మనకు ఫాయిల్ ప్రింట్ ఉంటుంది, అలాగే జరీ లైన్స్ కూడా ఉంటాయి. చూసారు కదా ఈరోజు కలెక్షన్స్ అయితే ఒకదానికి మించి ఒకటి చాలా కలెక్షన్స్ ఉన్నాయి. ఇంకా చాలా కలెక్షన్స్ అయితే చూపించాల్సింది మిగిలిపోయింది, అవన్నీ అయితే నెక్స్ట్ వీడియోలో అయితే చూపిస్తాను. మీరు పర్చేజ్ చేయాలనుకుంటే మాత్రం సూరత్కి వచ్చి ఒకసారి కేసరియా టెక్స్టైల్ కంపెనీ విజిట్ చేయండి. రాలేని వాళ్ళైతేనే ఆన్లైన్ పర్చేజ్ చేసేయండి. ఆన్లైన్ పర్చేస్ గుర్తుంచుకోండి, మినిమం 10,000 అయితే పర్చేజ్ చేయాలి. సింగిల్ కోసం అయితే ఎవరు కాల్ చేయొద్దు. ఏది తీసుకున్నా హోల్సేల్గా మినిమం 10,000 తీసుకోవాలి. మీరు వచ్చేసి మ్యానుఫ్యాక్చర్ దగ్గర తీసుకున్నారనుకోండి తక్కువ ధరతో తీసుకోవచ్చు. చీప్ అండ్ బెస్ట్ క్వాలిటీ అండి. క్వాలిటీ కలెక్షన్ కావాలి అంటే ఖచ్చితంగా మీరు కేసరియా టెక్స్టైల్ కంపెనీలో పర్చేజ్ చేయాల్సిందే. చూసారు కదా ఈరోజు సూతి కాటన్లో కలెక్షన్స్, ఇంకా వెరైటీస్ అవన్నీ కూడా నెక్స్ట్ వీడియోలో అయితే చూపిస్తాను. అంతవరకు ఈ వీడియో కనుక మీకు నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ అయితే పెట్టేసేయండి. మర్చిపోకుండా సబ్స్క్రైబ్ చేయండి. టేక్ కేర్, బాయ్.